హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మీ మహేశ్వరి డిలైట్స్. ఈరోజు వీడియోలో పైనాపిల్ రవ్వ కేసరి ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. వీడియో చూసే ముందులా వీడియోకి లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకుంటే నోటిఫికేషన్ మిస్ కాకుండా వస్తుంది. ముందుగా స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టుకొని అందులో 1 టేబుల్ స్పూన్ నెయ్యి వేసుకొని, అలాగే స్వీట్ అంటే డ్రై ఫ్రూట్స్ మెయిన్ కదా, సో డ్రై ఫ్రూట్స్ వేసుకొని ఫ్రై చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే ప్యాన్లోకి 1 కప్పు ఉప్మా రవ్వ వేసుకొని దోరగా ఫ్రై చేసుకొని ఒక ప్లేట్లోకి తీసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ప్యాన్లోకి 1 టేబుల్ స్పూన్ నెయ్యి వేసుకొని 1/2 కప్పు బాగా మగ్గిపోయిన పైనాపిల్ పీసెస్ని వేసుకొని ఫ్రై చేసుకోవాలి. అందులో 1 టేబుల్ స్పూన్ షుగర్ యాడ్ చేసుకోవాలి. అలాగే లిటిల్ బిట్ సాల్ట్ కూడా మిక్స్ చేసుకోండి. సాల్ట్ ఎందుకంటే స్వీట్ రెసిపీ కాబట్టి ఎవటి కొట్టకుండా ఉంటుంది. 1 కప్పు వాటర్ యాడ్ చేసుకొని బాగా వాటర్ మరిగాక ఫ్రై చేసుకొని తీసుకున్న రవ్వని మిక్స్ చేసుకుంటూ ఉండలు కట్టకుండా కలుపుకోవాలి. రవ్వ కుక్ అయ్యాక లిటిల్ బిట్ ఫుడ్ కలర్ని యాడ్ చేసుకోండి. ఫుడ్ కలర్ అనేది ఆప్షనల్, మీ కాడ కుంకుమ పువ్వున్న యాడ్ చేసుకోండి. 2 ఆప్షనల్, వేసుకోపోయినా కానీ ఏం కాదు. మొత్తం మిక్స్ అయ్యేలాగా మిక్స్ చేసుకోవాలి. స్వీట్ కోసం తగినంత షుగర్ని యాడ్ చేసుకొని ఫ్లేవర్ కోసం కొంచెం ఇలాచీ పౌడర్ కూడా యాడ్ చేసుకోవాలి. ముందుగా ఫ్రై చేసుకొని తీసుకున్న డ్రై ఫ్రూట్స్ని కూడా యాడ్ చేసుకొని 1 టేబుల్ స్పూన్ నెయ్యిని కూడా యాడ్ చేసుకోండి, బాగుంటుంది. అంతా మిక్స్ అయ్యేలాగా మిక్స్ చేసుకోండి. కొంచెం కాచిన పాలని యాడ్ చేసుకోండి. స్వీట్ అనేది టేస్ట్గా ఉంటుంది, ఇది ఆప్షనల్. అంతే, పైనాపిల్ రవ్వ కేసరి ప్రిపేర్ అయిపోయింది. ఇప్పుడు ఇంకా సర్వ్ చేసుకోవటమే. ఈ వీడియోని మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్.